ఈ సూప్ గనుక వేడివేడిగా తాగినట్లయితే జలుబు, దగ్గు ఒక్క రోజులో మాయమైపోతాయి. హాట్‌గా యమ్మీగా ఉండే ఈ సూప్ ఎలా తయారు చేసుకోవాలో ఇప్పుడు మనం తెలుసుకుందాం. ముందుగా మెక్క కాళ్ళని హాట్ వాటర్‌లో బాగా క్లీన్ చేసుకొని పక్కన పెట్టుకోవాలి. వేడివేడిగా యమ్మీగా ఉండే మేకకాళ్ళ పులుసు రెడీ. ఈ సూప్ని మనం జలుబు, దగ్గు వాటికే కాకుండా మోకాళ్ళ నొప్పులు, నడుము నొప్పి ఎవరికైతే ఉంటుందో వాళ్ళు ఈ సూప్ని వీక్లీ వన్స్ ఆర్ ట్వైస్ కనుక తీసుకున్నట్లయితే మీకు ఖచ్చితంగా రిలీఫ్ ఉంటుంది. న్యాచురల్గా ఇంటి దగ్గర మనం చేసుకునే ఈ సూప్ చాలా హెల్దీ కూడా.
పిల్లలు పెద్దవాళ్ళు అందరూ తీసుకోవచ్చు. రైస్తో తీసుకున్నా పర్వాలేదు, విడిగా మనం ఈ సూప్ని సూప్లాగా తీసుకున్నా పర్వాలేదు. మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. ఇలాంటి మరిన్ని వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మర్చిపోకుండా బెల్ ఐకాన్ని ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.